তুই কছাইন রে পুত রুবেল। অউ যে নে, তোরে যে আমরা যে বাড়ির দায়িত্ব দিছি, জি। তুই তো সকলতা দেখাশুনা কর। জি, জি, জি। না দ্বিতীয় আর কেউ করে রাইয়া? জি না, জি না, আমি দেখতাম, দেখাশুনা। তুই দেখাশুনা। জি। আমার ফুয়ায় যে মাসে মাসে যে টেকা পাঠায়, বাজার হাটো আমি একদিন জীবনে যাই? জি না, জি না, জি না, ইটা তো স্যার আমিও করি, জি, ইটা তো স্যার আমিও বাজার হাট করি সকলতা। তে তুমি দায়িত্বটা সুন্দর করি পালন করতায় না। জি, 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 আমি তো সুন্দর করি। অউ যে চাইরুয়ায় ময়লা লাগায়। জি। ইটা একটু ফুছিয়া ফাছিয়া রাখতে না? জি, জি, জি। ফুছি তো, আমি তো মাঝে মাঝে ফুছি, সবর তো ফুছি, মনে করো, উকা একখান করি ফুছি সব। তোরে কপাস কিতা জানোস নি? জি। তুই আমার সামনে যে সময় থাকস না নি, জি অয়, জি অয় কইয়া না নি, আর হকলতা দিলাস আমারে। জি। আর আমি যে সময় এক জারা হরি যাই না নি, ই সময় তুই কুনু কাম কাজ কুনতা করস না। তোর মাঝে আইলসামির দোষ আছে, বুঝছো নি? সুন্দর শার্ট আর সুন্দর লুঙ্গি এখান ফিন্দিয়া না নি, বাবুর লাখান চক্কর দেস তুই। ইলা চক্কর দিলে কামে আইতো না কিন্তু। আখতা কুনদিন আমার ফুয়া দেশো আইবো না নি। জি। আর এরে তুমার বাইরে গিয়া আমারে জুত করিল। ওরন বাজে কিতা রে? এই গাড়ি এখান আমায় কিতাবে বাড়িত? কে গো? মেহমান মনে হয়। মেহমান না কিতা দেখতে? না, না, ভাইসাব আইছইন দেখি। ভাইসাব আইছইন দেখি। আমার ফুয়া দেখি দে, ফুয়া বেটা। কিতা বেটা? তুই আখতা ধরি দেশো, কিতা রে ফুত? ওয়ালাইকুম আসসালাম। শরীর খারাপ নি রে ফুত? ই কিতা বে? আমি ও, হঠাৎ দেখি ভাইসাব দেশো। স্বপন ফোন দেখলাম নি বে, চাচায়? জি না, জি না, স্বপন তো না, ভাইসাব। মিনা নি বেটা, ঠিক আছে। ও, আমার ফুয়া বে। ভাইসাব আইছইন দেশো, জি। আখতা ধরি আইছে, যে কথা এবার। বাবাজি ভালা আছো নি? আচ্ছা, ভালা আছো নি? আখতা ধরি তুমি তারে লইয়া আইছো নি? এয়ারপোর্ট থাকি আমারে চাইয়া তাইন লইয়া আইছো। ও, আচ্ছা। সারপ্রাইজ দিবার লাগি। ইয়া। যে কথা এবার। আমারে সারা বেড়াই দিত করি। আব্বা, সারপ্রাইজ নায়, সারপ্রাইজ। ইটা সকলতা সে পাই। কুনতা আনছে দেখো। জি, ব্যাগ আছে, ব্যাগ আছে। দে, দিলা। ওটা নাম আছে, ওটা নাম আছে, বেটা। বেকামায় গু রাখছো রে ফুত, বেকামায় গু রাখছো, কুনু কামর নায় বেটা। হ্যাঁ? আব্বা, বেটাটা ভালা আছে, বহুত ভালা আছে। ভালা আছে, তুমি ওখান কইরায় আব্বারে যেনে চুর চুস নায়, ধান্দা মান্দা বাটপারি করে না, ওখানো তো কইরায় চাই নাই, নাই নি? আচ্ছা। না, ইখান ঠিক আছে রে ফুত, বাটপারি করে না। তবে কাম চুরা, কাম করে না, সারাদিন খালি বই থাকার বাবুর লাখান ফাঁকাইতো। নামা বেটা, নামা চাইস না। চাচা, চাচা, রাঙ্গি। আচ্ছা, আচ্ছা, বাড়াউরা পাইছো জি, দেবো। জি, পাইছি। আচ্ছা, যাও। রাঙ্গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা সহযোগিতা ফুয়ায় করছে, দেখো, time to time তুমারে লইয়া আইছে রে বা, সোনা রে বা। ইও ঠিক আছে, সবটা ঠিক আছে। এই, ও বেটা, কুনু বিপদ উপদ নি? খেয়াল করি যাইও, খেয়াল করি যাইও। রাস্তাঘাটর অবস্থা ভালা নায় রে বা। এই সাইড থাক। তুমি মনে কয় নানি কবার রে বা, মিনার তোর ওগুলো নানি আমি বাইরে গিয়া না, বাইরে গিয়া তাহলে উসমানী ফাটাইতাম মনে কয়। মাদ্রাজেও তুমারে বস্তু নাই, নাই ঢাকা মেডিকেল কুন দিন ফাটাইমু কুনানো ঠিক নাই। হারামজাদা। গাড়ি তলে নু পড়িয়া আছিল বেগ ওটা লইয়া। ওরে না, বেটা ভালা আছে, ঠিক আছে। ও বেটা। আখতা দুই জনে দেশো আইলে রে। কিতা উদ্দেশ্য কিতা আব্বারে কইবি নি? কুনু সমস্যা নি রে ফুত। কিতা লাগি আখতা ধরি আইলে? আব্বা, কুনু সমস্যা না। একটা গুড নিউজ আছে আপনার লাগি। Good news? জি। আব্বার লাগি? জি। কিতা মাতে বে? এ বেটা, না লন্ডন তনে তুই আর কুন দেশো যাইতে অইতে কি বেটা? ওটা কুনতা নি? জি না আব্বা, ইতা কিচ্ছু না। আমি অন্য একটা ডিসিশন লইছি। অন্য একটা ডিসিশন লইছত? কিতা বেটা, কিতা উল্টা পাল্টা মাত মাতে বে, আমি কুনতা বুঝলাম না। অন্য একটা ডিসিশন বুলে কিতা লই আইছে। তো অন্য ডিসিশন একটা লই আইছো বেটা, ইটা তো তুই আব্বারে টেলিফোনো কইতে পারতে বুলে, "আব্বা, আমি অউ ডিসিশন ওটা লইছি।" তো তুই দেশো না আইলে তো ইটা বাংলাদেশো আব্বা ই কাম তোর করিলাই। চাচার বা, ভাইসাবে চিন্তাধারা করছইন মনে কয় বিয়া করতা। তান বদলা কিতা আপনে গিয়া কবুল করিলিবা নি? কিতা? আমার ফুয়ায় চিন্তা করছে বিয়া করতো, আর আমি গিয়া কবুল করিতাম? যাও রে ফুয়া, তুমারে এমন একটা বক্সিং নানি মারতাম মনে কর নাই। উচমানিত ফাটাই দিতাম। বেবাটি কো মাত যেন মাতে বেটা দিয়া চাই। ফুয়ায় বিয়া করতো, আর আমি বুলে গিয়া বুলে কবুল করিতাম। হারামজাদা, উল্টা পাল্টা মাত মাতে, মিজাজটা খালি গরম করে। এ বেটা, কিতা মানে অন্য চিন্তাধারা, ডিসিশন কিতা রে পুত? আব্বারে কস না খালি। আব্বা পাগল অই গেলা এখানে, ঘরো শান্তি মতো গিয়া বুঝাইয়া কইমু নে। ইখান তো ঠিক আছে চাচা, ঘরো গিয়া শান্তি মতো মাতবা নে বইয়া। বইয়া মাতমু কি উবাইয়া মাতমু আমরা, তুমারে কওয়া লাগবো নি? আর তুমি অনো ডিসিশন দেওয়া লাগবো নি। হকলতাত আগে আগে মাতো হারামজাদা। তোরে নু কইছি হকলতাত আগে আগে মাততে না। শান্তি মতো বুঝাইয়া না কইলে আপনে বুঝতায় না। ওই, ইখান তো ঠিক আছে, ইখান ঠিক আছে রে পুত। আব্বারে তো তুমি বুঝাইয়া কও না নানি, তে আব্বায় কিন্তু জানো শান্তি পাইতাম না। আব্বার খাইছো তুমি জানো তো। আব্বায় জানো সবসময় অশান্তি করে। কিতা? মানে বিষয় কিতা? বুঝছি আব্বা, আপনারে শান্তি মতো বুঝাইয়া না কইলে আপনে বুঝতায় না। ওই, ইখান ঠিক আছে রে পুত। আব্বারে যদি কুনতা তুমি বুঝাইয়া না কও নানি, দেখছো নানি, আব্বার মিজাজ গরম, খালি মাথা গরম অয়, খালি মাথা গরম। তে কিতার লাগি তুমি হুট করি দেশো আইলা, ইখান তো কইতায় নানি আমারে। কিতার লাগি আইছো? আব্বা, আমি ডিসিশন লইছি বিয়া করবার লাগি, এর লাগি বাংলাদেশো আইছি। ওহো, বুঝছি রে পুত, বিয়া করার তুমি চিন্তাধারা করছো। তে ইটা তো খুশির খবর বেটা। অতদিন আব্বায় বুঝাইয়া তুমারে দেশো আনতারলাম না বিয়া শাদি করাইবার লাগি। এখন যখন তুমি চিন্তাধারা করছো বিয়া শাদি করতায়, তে তো আর ঠিক আছে রে পুত, বিয়া শাদি করিলিমু নে। কইন্যা দেখা আব্বায় অখনউ শুরু কররাম। কিতা কস বেটা? ওই বাস, আমার কাছে কইন্যা এগু আছে। টেকা কিছু পাইমু যদি ইগুরে মাতিয়া দেই। কুনান টেকা পাইবায়? তুমারে কইছি তুমি রুজির ধান্দাত লাগিছ, তুমি আমার ফুয়ারে দি। হারামজাদারে, তোরে তো নানি বক্সিং মারিয়া নানি আমার মনে কর উসমানীত তোরে ভর্তি কইরা তোর দরকার, কুনু সিট একটা তোর লাগি রেডি করার দরকার। আব্বা, আর মাইর করা লাগতো না। কইন্যা আমি দেখিয়া আইছি, আপনে আর চিন্তা করইন না। কইন্যা তুমি দেখিয়া আইছো নি রে পুত? তুমি পছন্দ করিলিছো কইন্যা? তে তো ঠিক আছে, ওটা মাশাআল্লাহ, মাশাআল্লাহ। আমার ফুয়ায় যখন কইন্যা পছন্দ করছে, তে কইন্যা অবশ্যই সুন্দর অইবো। তে তো আর আব্বায় চিন্তা করা লাগে না রে পুত। তুমার যদি পছন্দ মতো কইন্যা থাকে, আব্বায় খালি বিয়াটা গাইতা। বুঝছো নি? আও ঘরো রে পুত, ঘরো বইয়া বাদ বাকি মাতমুনে, কইন্যার বাড়ি কুনানো, নাম ঠিকানা সব তো আব্বায় লইতাম। ঘরো বইয়া। ওগু লইয়া। হারামজাদা কথা। মনে করে একটা বক্সিং দিতা। আটো। ইটা মুছাই দিলে, পুত, মুছাই দিয়া লাগিলে রং মারে, নয়া রং মারে। বুঝছো? আও। কুনু দোলা বাড়ি দিব, দোলা। বুঝছো? সবতার বাদে কিতা জানো নি? আমার একটা জিনিস খুব ভালা লাগছে। দামান্দর বাপে যে বিয়াত অমত করছে না। কিলা অমত করবা তে? ভালা মানুষ নু। এরলাগি অমত করছইন না। দেখছইন যে ফুয়া চয়েস করছে, এরলাগি ফুয়া চয়েসটা তাইন প্রাধান্য বেশি দিছইন, এরলাগি অমত করছইন না। হুনো এক কথা কই, যেলা মান ইজ্জতে দামানগু তার, অলা মান ইজ্জতে যেন বিয়াখান গাইতা পারে। তুমি উতাল ফাতাল কইরো না। ও হুনো চাইন মাতর জুত। এরে হুনো, আমি আবার উতাল ফাতাল কুনানো করলাম? তুমি কিতা আমারে কুনটাত কম বেশ পাইছো না কিতা? তে উতাল ফাতাল করলায় না নি? বিয়ার আগে তুমি ফুরিরে পাঠাইলায় শপিংও, দামান্দে হুনলে কিতা কইবা, আর আমি মুখ দেখাইমু কিলা? তুমি যে এক মাত মাতো, আমার মিজাজটা খারাপ করি ফালাই দেও। এখন অইছে গি মডার্ন যুগ, এখন যেরা বিয়া শাদি অয় তারা নিজে গিয়া শপিং করে। আর আমার ফুরি একলা গেল কই? তুমার ফুয়া লগে গেছে দেখছো না নি? ইয়াল্লা, তুমি আর মানুষ পাইছো না, ইগু কুনু কামর নি? না বুঝে কুনু দুই কথা মাততে পারে কুনু মানুষর লগে, ইগুরে তো আস্তা টাউন চক্কর দেওয়া অইতো পারে। ইয়াল্লা, তুমি যে কিতা মাতো, ইগু চালাক না অইলে কিতা, তুমার ফুরি তো চালাক আছে। ইয়াল্লা, আব্বা আম্মা, আপনারা অত চিন্তা কররা কিতার লাগি? আমরা তো আইছি। তুমি আইছো তো কইরা গো মাই, এমন বাটে গেলা, আমারে গাইল হুনাইরা এখন। কেনে আম্মা, কিতা অইছে? অত তুমার বাপে আমারে রাগারাগি কররা আমার লগে। কিতার লাগি আব্বা? ও বেটি মাই, রাগ করমু না নি গো মাই? তুমার একটা বিয়া ঠিক অইছে, অউ যে তুমি একলা গেলায় মার্কেটো, যুদি আখতা আমার দামান বেটায় দেখিলায়, তে আমি কিলা মুখখান দেখাইমু? আব্বা, আমরারে কেউ দেখছইন না, আমি তো গাড়ি দি গেছি, গাড়ি দি আইছি, আর জাস্ট শপিং মলো গিয়া শপিং করছি। গাড়ি দি গেছো, গাড়ি দি আইছো গো মাই, বুঝছি, এরপরে যুদি বেটায় দেখিলাইন, আমার তো একটা ডর গো মাই। ও আল্লাহ, দেখার তো কুনু চান্স নাই আব্বা, অত ডরর কিতার লাগি? এখন আধুনিক যুগ। মাই গো, আধুনিক যুগ মানলাম, আমি তো তোর বাপরে অখন কইলাম ই কথা যে মডার্ন যুগ, অখন সবে মনে করো চলাফিরা করে নিজের স্বাধীন মতো, তো তোর অত দেরি অইলো কিতার লাগি? দেরি অইবো না নি গো আম্মা, তাইনর কুনু কাপড়র চয়েস অয় না, আস্তা টাউন আমারে লইয়া চক্কর দিছইন। ও হুনো মাতর জুত, আমি কইছিলাম নি তুমার ফুরিরে আমার ফুয়ারে আস্তা টাউন চক্কর দেওয়াইবো? আব্বা, চক্কর দিছি বলতে একটা শপিং মলও নানি, কাপড় তেমন মন মতন অইছে না। আর আমরা যেন চক্কর দিছি, জিন্দাবাজারর ভিতরে চক্কর দিছি, বাইরে আর কুনুখানো গেছি না। ইয়াল্লা, ইয়াল্লা, হুনছো নি, তাইন আর জাগা পাইছইন নি? তাইন গেছইন জিন্দাবাজার মার্কেট করতা। জিন্দাবাজার অইলো গিয়া মাইনষে কয় দ্বিতীয় লন্ডন। আর তাইন অখানো গেছইন, নিশ্চয় কেউ আমার দামান আইছইন, আর যুদি দেখিলে আমি মান সম্মান বাঁচাইমু কিলা? ইস মাবুদ, তুমি অত উলি করো কিতার লাগি, আমি কিচ্ছু বুঝি না। যুদি দামান্দে দেখতা, তে অত বিলে ফোন আইয়া হারলো নে। ওই, ওই, খানোখা আব্বাই তুমি চিন্তা কররায়। মাই গো, আমি কিতা চিন্তা সাদে করি নি? আমি অউ চিন্তা করি আমার ফুয়া গুতায় বড়মুখ করি দামান পাঠাইছে। তো তারপরে দামান অইলে আমার ফুয়ার বন্ধু। আমি চিন্তা করি যুদি আমার ফুয়ায় শরম পাওয়া মানে আমি শরম পাওয়া। এরে হুনো, তুমি অত চিন্তা করিও না। তুমার ফুয়ায় শরম পাইতো না, তুমিও শরম পাইতায় না। অখন ইতা মাত বাদ দিয়া, আমরার বউত কাম আছে, আজে বাজে না মাতিয়া, আমরা কাম করবার দেও আমরারে। এক মাতো পাইলে তো আর অইছে, খালি মাতাত থাকো, খালি মাতাত থাকো, খালি মাতাত থাকো, ভালা লাগে না। কত কাম পড়ি রইছে, আমি অনো বই থাকলে লইবো নি? আমি কিতা না করছি তুমি কাম করো, তুমার কাম তুমি করো না নি। আমিও ফুরির লগে মাতরাম, যদি শরম পাইতা না তেমনে অমনে। তুমিও মাতরায় নি, ফুরিরে আরো টেনশন দিয়া দিরায়। ফুরি একটু চলাফিরা করের, আনন্দ মতো দুই দিন করিলাউক। আর কয়দিন করবো ইলাখান? জামাইর বাড়ি গেলে তো ইলা করতো পারতো নায়। ই সময় তো বান্দা পড়ি যিবো। তুমিও হকলতা নষ্ট করলায়, ইতা লাই দিদি মাথা তুমিও তুললায়। কিতা আমি লাই দি মাথা তুলছি গো? তোর বাপে যে খালি কয়। আব্বা, আম্মা, তুমরা এবলা মাইরটা বাদ দেও। আমি এমন কুন্তা করতাম না যাতে তুমরার মান সম্মান যায়গি। ইখান গো মাই তোর উপরে আমার বিশ্বাস আছে যে তুই আমরার মান ইজ্জত মারতে নায়। তোর বাপর কুনু বিশ্বাস নাই তোর উপরে। ইয়াল্লা, ইয়াল্লা, অখন তুমি দেখি আমার ফুরি ধরছো খালি। আমি কিতা কইছি নি ফুরি অবিশ্বাস করি? আমি অখানও কইরাম যে ফুরি তো আমার বিশ্বাস আছে, ফুরি আমার মানুষ, এরপরে যে আমার দামান যদি দেখিলাইন, জিন্দাবাজার কেন লন্ডনি করে আখড়া। আমি অউ চিন্তা করলাম যে দামান যদি দেখিলাইন, তে একটা কইবা নে মনে ফুরি মনে গাঁও চক্কর দিয়া দেখছে না। আমি যে তুমারে কইলাম, তুমার কানে দি গেছে না নি? যে দামান্দে যদি দেখতো, তো বিলে ফোন আইয়া হারলো নে। এক মাত বারবার মাথা ইয়া আল্লাহ, মাবুদ, আবার তুমরা মাইর শুরু করি দিলায় নি? আচ্ছা, তুমরা মাইর করো, আমরা গেলাম কি করো? আয় ভাই। সবটা বাদে এক চামচ বেশি মাতো তুমি। তুমারে আমি ঠিক করতাম পারলাম না অত বছরেও। না, না, তুমি সব সময় আমারে ফুরিন্তর গেছে ছোট বানাও, তারে আমারে দোষী বানাই দেয়, ইটা দেখো। দোষর কাম করো কিতা লাগিয়া? করো দেখি তো দোষী বানায়। আচ্ছা আব্বা, তুমি চিন্তা করিও না। অয়, অয়, আমি বুঝাইয়া কইমুনে, চিন্তা করার কিতা আছে, বুঝছো? আবার চিন্তা করে, আমি তুমারে কিতা কইরাম বুঝরায় না। তুমি ইতা লইয়া চিন্তা করিও না, তানরে বুঝানির দায়িত্ব আমার। ও। কারে, কারে বে? কারে আচ্ছা, আচ্ছা আব্বা, আমি রাখি, পরে মাতরাম। কিতা চিন্তা করতা না? মিনার দেশো আইছে। হে দেশো আইছে, মিনা? অয়, দেশো আইছে হে। ও, কারবারি। ইয়াকটা ধরি দেশো কিতা লাগি? কইন্যা দেখিয়া আইছে, বিয়া করতো। কিতা দেখিয়া আইছে? কইন্যা। হে বিয়া করতো করি আইছে তো। ও কইন্যা হে দেখিলিছে নি? ও, দূর ভাই, নরি যা। ছাড়, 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 ছাড়। দেরি, দেরি মাত মাতিস না। যা, কইন্যা দেখি যা। ভাই লগে কইন্যা দেখি যা। হে? ইয়াল্লা, গেট খুলো। গেট কেনে খুলতাম? খুলিয়া হে লন্ডন থাকি আইয়া কিতা কইন্যা দেখাত গেছে কি? ওই গেছে। হে মামলতি গেছে। না, না, তুমি, আমি মামলতি নাই। তুমি মামলতি তো। আমি, আমার রাখলো কই? যা, যা, যা। যা, তুমি গেট খুলো। এই! যা, যা। আল্লাহ, মাবুদ, তুমি গেট খুলো, বাইরে আমার কথা হুনো, বুঝো। বাঁশ লই, বাঁশ লই মারি, যা, যা। চিন্তা করছো নি? এই বিয়া করিলছে নি? বিয়া করছে না তো। তো আমরা ও তো লটকাই গেছে মানে তো লটকাই রাখি দিছে। গেছে মানে তো লটকাই রাখি দিছে। আইছে, হের পছন্দ হইছে, এখন আমরা যাইতাম না নি? এই, যাওয়ার অপশন রাখছি নি? ও, হাছা কই দিলি? ওই, ওই, আও, বার, হুনো, আমার যাওয়ার অপশন রাখছি, কিতা কইছে? আমরা গিয়া দেখতাম হইব না নি? এমনে আন তুলিব নি আমার ভাইয়া কইন্যা করো? সালামরে আমি দেখছি নি। ইখান তো আমি জানি না গো, কিন্তু আব্বায় আমারে ফোনে কইছইন যে তুমারে না লইয়া গেলে বিয়াও অইতো না। ও, ইখান কইছইন নি? তে ঠিক আছে। ও বেটা গোটাও খালি আমার হউর একটু বালা আছে। জন্মাইছইন তে গু কম বখত। ইয়া আল্লাহ, ইতা কোন ধরনের মাত কথা? হে, ইখানো আমার দোষ কিতা? কও চাইন, তার বন্ধুর বইন। ওগুলো ও বন্ধু কিতা কিতা? দুলাভাই থাকি বন্ধু বড় অই যায় নি? বন্ধুর বইনরে দেখাত গেছে, বন্ধুর বইন তো কইন্যা। ও বন্ধু কত টেকা? বন্ধুর? বন্ধুর বইন কইন্যা। তার আপন বইন নি? ও। ও, বুঝছি। ও কইন্যারে দেখাত গেছে, বুঝছো নি? ওর পছন্দ অইছে। এখন আমরা যাইতাম, আমরা গিয়া দিন তারিখ ফালানি অইবো। তুমি মাতবায় তো না দিন তারিখ পড়তো। নাইলে পড়ি যাইবো নি কও চাইন। ও আচ্ছা, আচ্ছা। জোর রাখছে না নি? ওই, ওই। আমার পুরা কুলুটা করতো না তো আমার। না, না, আমরা দেখমু, আমরা তো কইন্যা পছন্দ অইতো অইবো। ওই, ওই, ঠিক, এটা তো ঠিক আছে। এবু সালাম আলাইকুম দিছে নি? ও, হুনছি 5000 দিয়া আইছে। দূর যা। ইয়াল্লা! সালামি যখন দিলাইছে, তো বিয়া ফাইনাল করি। না, না, ফাইনাল গো। আমার কথা। টান দে। আমার কথা হুনো, আমি কিতা কই, সালামি 5000 দিছে, আমরা গেলে তো আবার আমরা দিমু। কোন করে ফালাইছিল রে? হ্যাঁ? আমরা গেলে তো আবার আমরা দিমু। সে 5000 নি? 5000 কত দিলাইছে? ও, দিছে, দিছে। হ্যাঁ? দিছে তো 5000, আমরা গেলে আবার আমরা দেওয়া লাগবো না নি? আমরা তো সালাম করবো কইন্যা। ও। তখন তুমি বড় দুলাভাই, তুমি দিতায় না নি? আমি কই থাকি দিতাম? হে তো আমার পকেট আগে পয়লা দিব। আমি টেকা কই থাকি দিমু? আচ্ছা, আচ্ছা। আমি মিনারে উঠিয়া কইমু, আগে তোমার পকেটো 20,000 টেকা দিতো। তখন তোমার যত মনে কয়, তুমি অত দিও কইন্যারে, হ্যাঁ? 20,000 না, হে তো লন্ডন থাকি আইছে। টেকা 50,000 টেকা আমারে আগে দিয়া রাখবো, মামলা। বিভিন্ন খাত আছে না নি? বিভিন্ন দেখা লাগবো, আচ্ছা, দিব না, গেটটা খুলো, আমি ঢুকতাম নায় নি। না, না, কত টেকা 5000 দিল? ও টেকা 5000 দিল কিলা? এই বেইনসাফি করলো কিলা? দিছে না, আচ্ছা। টেকা সালাম দিছে না নি? না, দিছে না। দূর কমবখত বেটি, কার কইতে তো আমারে। কোনবা লাগছে বে? ইয়াল্লা। খুলে না কেন বে? ইয়াল্লা। এবার ঠেলা দে। ও বাইরে কিতা? ও বাইরে ঠেলা দাও তুমি। বুঝছি। তোর ভাই তো নষ্ট, মাথা উঠা নষ্ট হয়ে লাগছে। দরজা খুলতাম কোনবা লাগাইতাম কোনবা তো কইতাম পারছি না। কোন দিন দিতাম ওটা? কোন দিন যাইতাম আবার? তুমি যদি কও বিকালে বারইতা, তে বিকালেও বারইছো। তো যা, আলহামদুলিল্লাহ বিকালে ভালা। রেডি হ, রেডি হ। দেখো রে গো, শুনো। আবার রেডি উডি করাইয়া কইও না, উঠিয়া যাইতাম নায়। হুনি যা। বিয়ার বাজার উজার সবটা কিন্তু আমি আমার মতো করমু। বুঝছত নি? আচ্ছা, তুমি করিও। ঠিক আছে। আমি রেডি অই। এ, হুনি যা। জেং দেখাস কেনে? জেং দেখাইছি না তো, কইছি আমি রেডি অই। ও যা, রেডি হ। আলা, আলা, তুমি আইয়া কইন্যা দেখিলিছো, রাইনি? সালামু আলাইকুম ভাই, কোন দিন আইছইন দেখো? আইছি রে ভাই কাইলকে, তুমি তাইন সব ভালা আছইন নি? ওই ভাই সাব, ভালা আছি আমরা। আপনে আইছইন খুব ভালা অইছে। আমরার বড় খেলা এটা ছাড়তাম, আপনে স্পন্সর করতে অইবো আমরারে কিছু। তুমি তাইন তো সব সময় সাপোর্ট করলাম, অখন কওছাইন কিতা লাগবো? ভাই সাব, এবার খেলা ছাড়রাম, চাইরাম বাইসাইকেল এখান পুরস্কার দিলাইতাম, অউ পুরস্কারটা আপনে দিতা আমরারে। কিজাত খেলা ছাড়ছো রাজু ভাই? ব্যাডমিন্টন খেলা ছাড়ছি ভাই আমরা। ব্যাডমিন্টন খেলা তো খুব ভালা, বর্তমানে তো আমি টেকা পয়সা লগে আনছি না। ও আচ্ছা। ওই বা রাজু ভাই, আমরার লগে তো টেকা নাই, আর ভাই সাবে টেকা বাড়িত থইছে, আমরা কইন্যা দেখাত গেছিলাম গি এখানো ভাই সাবরে লইয়া। বাড়িত আও একবার, বাড়িত আইলে টেকা দিমুনে। জি আচ্ছা ভাই সাব, তাইলে একবার যাইমুনে বাড়িত। আচ্ছা ভাই, একবার যাইবা বাড়িত, আমার তো এবলা রইদ লাগে, যাই ঘরো। জি আচ্ছা ভাই, যাও, ওকে, আসসালামু আলাইকুম। আচ্ছা, আসসালামু আলাইকুম। আল্লাহ মাবুদ, আব্বা তুমারে কিতা মাতাইলা? উত্তর দাও তুই। কিতা উত্তর দিতাম? উত্তরটা কে দিতাম? বাপ, আমি উত্তর কিতা দিতাম আপনে কউক্কা চাইন? ও আপনার ভাই একটা মানুষ, কউক্কা চাইন। ইয়া। কিতা মাত? ও, হ্যাঁ? কিতা মাতরা ইতা? আমার হার্ট অই গেছে। আব্বা একটু হার্ট অই গেছে, মনো কিছু নিও না, সরি আছে আব্বা। বুঝছো না? আমি না, আপনার আর কুনু দামান আছে নি? জি না। আর কুনু ফুড়ি আছে নি? না রে। তার কুনু দাম দিল আপনার ফুয়া? ও বাবা। চিন্তা করছইন না আপনে, করছইনটা কিতা? এগু তো এক ধরনর জুতা মারা নি আব্বা। ইয়া আল্লাহ, তুমার জুতা কে মারলো? না, না, ওগু আব্বাই কইতে পারবা। তুমি তো না মারতে পারবো। এগু তো জুতা মারা নি আব্বা, বুঝছেন? ও, আমি তোমারে একটু বুঝাইয়া কই রে বাবা। দামান্দর আর দরকার লাগতো নায়, দুলাভাইর আর দরকার লাগতো নায়, আপনে কউক্কা, দুলাভাইর দরকার লাগতো না নি? লাগবো ভাই। আমি না করলাম। আচ্ছা, তোমার কথা সে তো আমার মুখে বলে। মাবুদ, তুমি একটু হুম করে মাতো কা? ও বেটা, তুই বেটারে বুঝাইয়া কই। মনে হয় কিলাখান বুঝাইও তো, কথা ফুরাই কেন আতাল তাতাল করে। তোরে শুনলাম তো তাকে। তোরে ফোনো না আব্বায় কথা ভাঙ্গিয়া কইলাম, এর বাদে ছি, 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 এটা কোন ধরনের বুঝো আব্বা? ইয়াল্লা, ইয়াল্লা, ইগু প্লাস্টিকর বেগ, কোন বাতাস নাই কেন? সবটা ছি, ছি, মানুষ আপনারা। প্লাস্টিকর ইগু কেন রাখার দরকার আছে না আব্বা? এগুলাই ভালো বলে, গ্রাম ডাকবে না, আমাদের কাছে। মিনারে, মিনারে, তাই না? গ্রাম ডাকবে, গ্রাম ডাকবে। ইয়াল্লা, মাথা খুলে আসলে রে, আমার ফুলি দি। আব্বা, ফুলর ইটায় মানুষ মরে না, আব্বা। ইয়া, ও বেটা, বাবা, আমার কথা হাতা শুনো রে। আমি জানি আমার বড় কুনু ফুয়া নাই, আমার ফুড়িও বড়, আর আমার ফুড়ির জামাই অবশ্যই আমার বড় ফুয়া। তুমারে মাতাইছে না আমার ফুয়ায়, না মাতাইয়া হে কইন্যা দেখাত গেছেগি বা কইন্যা পছন্দ করি গেছে, ইখান লাগি তুমি রাগ গুসা করিও না রে। আমি যেলা অয় তুমারে মাতানির একটা ব্যবস্থা করমু। আপনে কিতা? আপনার ফুয়ারে বুঝাই বুঝাই, এ ফাওয়া তো দৌড়ে কিতা আমারে মাতাইয়া লইতা নি? ইতা তেরা মেসাটে না, ইতা দাঁড় দাঁড় না, বুঝছো না? সারা গাঁও বিচার আমি করি, আমি না গেলে বিচার অয় না, সমাপ্তি অয় না। আমি লেখে লেখ লাগে দুই গ্রুপর বেজাল নানি, আরো লইয়া লয়, বুঝছো নি? আমারে না কইলে। আচ্ছা, ও বেটা বাবা, রাগ গুসা খান কইরো না রে। আব্বায় কিতা কয় তুমি বুঝো। কোন জাগাত রাখলাম আমি? আমি রাখলে তো গেলাম কিনা আব্বা? আচ্ছা। না, না, আমি রাখলাম কোন জাগাত আমি? আব্বায় বুঝছি, বুঝছি, আব্বায় সিস্টেম আন্দা। আপনার ফুড়ি ইশারা দেন নি আব্বা? ইয়াল্লা, ও। আমারে রিমোট দি চালাইরা নাকি আপনারা? ইয়াল্লা, না রে ভাই, কেন? আমার ফুড়ি ওখান কর যেনে তুমি উচিত মাতো। ওই, উচিত মাতি তো, গাঁও তো উচিত মাতি। জি, ওই, জি, ওই, জি। বুঝছো না নি? উচিত মাতো দেখিয়া তোর বাবা, আমিও তুমারে ভালা পাই। বুঝছি। দেখছো না, তুমারে না, ভালা পাই। ভালা পাই করি তো লাগি ডাকে ডাকে কুত্তা লাখান আই। ওই রে, বুঝছো নি? সবটার পরে আমি মনে করি রে পুত, আমার সংসারর মামলতি তুমি। জি অয়। আমার যে কোনো বিষয় হে বুঝে নি? না। হে বুঝে নি কথা? লন্ডনি তো বিয়া করবা। ওই, ওই। তো বুঝছে না, দেখতে পাইস গেছে কি কইন্যা দেখা। ওই, ওই, তাও তোমার তো ইয়া। ও। আর নিলে তো তোমার লগে। কিতা দেখাত গেছে? কিতা দেখাত গেছে? কিতা বে? আজকে আবার কইন্যা দেখাত গেছে? না, ওই এক কইন্যা ও আবার দেখাত গেছে। বারবার তো আর কইন্যা দেখা না, গিয়া জাগায় জাগায়। হুরু বেটা কিতা রে ও? ও কইন্যা দেখাত গেছে না কিতা? না, নয় আর গো। ওই তো ও কইন্যা ও। গুতা মারি মারি ফেলে তুমি। ইয়াল্লা, ইয়াল্লা, ও বেটা, আমার ফুরির নাকর জ্বালা উলান ছুটাইলি বেটে। মাইবে জ্বালার দরকার নাই। কইন্যা ও প্রথম দেখাত গেছে রে বাবা, আর ও এক কইন্যাও। যে কইন্যা হে লন্ডন মারতে আইছে, তার বন্ধুর বইন, ও কইন্যা দেখাত গেছে রে পুত। আইও হে রাস্তাত আমারে ফোন দিয়া কইছে। ও, কইন্যা দেখে আইও? অয়, অয়। কাপড় বিক করবো, হ্যাঁ? ইয়া, ইয়া। কিতা? দেখলো, ও কইন্যা দেখে আইও। আমার কথা বুঝো, আমার কথা বুঝো। কিতা? তুমি তো অইলে মামলতি। তুমি ছাড়া তো বিয়ার দিন তারিখও ফুটতো না। বুঝো না কিতা লাগি? কিতা লাগি তো আব্বা তোমার ফোন দিয়া নাই। ও বাবা, তুমি বুঝছো না রে কথা? ইনো ঘটনা অইছে রে পুত, হে তো খালি কইন্যা দেখছে। বিয়ার মাত আইলে করতে অইলে মামলতি দরকার। আমি ডাইরেক্ট ওয়ার্নিং দিছি ফোনো, আমার দামান মামলতি। কইছি, অবগত করছো। ও, এখন তোমার তারা নলেজ এটা একটা ফুসিছি না, পৌঁছে গেছে। সব নলেজ এটা ফুসিছি। ওই, ওই। স্বয়ং কইনা জানে নি? ওই, ওই, জানে। যে হাজির বা মাজির ভাই করো, আইরা, আইরা জানে নি? ওই, ওই, অখন হে আইলো, হে আইয়া তোমারে বুঝাইয়া কইবো, তুমি বুঝিয়া হুনিয়া গিয়া, নাকি কইনার বাড়ি গিয়া তুমি মামলতি আচ্ছা, একটা অপশন রাখছো, ঠিক আছে। ফাইনাল। সমস্যা না। আসসালামু আলাইকুম, দুলাভাই, আসসালামু আলাইকুম, আফা, ভালা আছইন নি? আচ্ছা, আচ্ছা, আচ্ছা। কিতা অইলো? বাপে নাই, গুটে সুন্দর বলিয়া মুতে কইতাম না, না। জি? মিনারে সালাম করছে। ওয়ালাইকুম সালাম, আব্বা। আমারে না বেটা, মিনারে সালাম করছে তোমারে। ওয়ালাইকুম সালাম। মুখে তো চাইয়া মানুষ। তাই কিতা কইনা না দাদা, আমার লাগি দামান নিতা, আমার লাগি হালো তাই না। হালা, হালা। ইয়া। কেন? ও, ও, ওটা। শায়লার জামাই, তোমার বোনের জামাই, আগরও সমস্যা রইছে মাথা, বুঝছো নি? মাথা গরম। মাইন্ড কইরো না রে পুত। আব্বা, দুলাভাই এখানে গুসা আছইন। দুলাভাই কিতা চাইরা? টেকা পয়সা যে হুন মুক্তা চাইতাম। তোমার বউরে চাইতাম, বলা লাগে না কিতা? না, মাত্র একটা 500 টাকা বলতেছেন আব্বা। ওই যে লন্ডন থাকি আইয়া যে একটা ফোন দিলা, দুলাভাই কিতা, আফা কিতা, ভালা আছো? নাই যে একবার। হি? আমি তো আল্লাহ আপনার কথা আইছি না কিতা? কতবার আব্বা ফোন দিছো? 132 বার অইবো না? ওই, ওই, ওই। না, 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 132 বার অইবো না। আব্বা নো, আব্বা, আমি যদি গুতা মাছ মেরে বল। আরে গুতা, ই গুতা গুতির মাঝে লইয়া পড়ি গেলাম না কিতা আব্বা? আমি বলতে চাই। ওটা, দামান ওটা। জি? ওখন হে ওখান ফোন মিনা দে। জি। তুমি কোন বেলা যাইতে এবার বাই কইনা দেখা? তোমার ডেটে ডেট, আর তোমার তো রে বাবা শিডিউল নাই। ইখান মাতিছইন না কিতা আপনি? তারা ওই, ওই, কইনা বাড়ির লগে? মাতিছইন। ইয়া, মাবুদ, আপনি আব্বার লগে মুখ মাতেন। আমি ফোনো মাতছি তার লগে। তো তারা কইছে না আমি যাইতাম। জি। না, ফাইনাল করে যাইছি না। আল্লাহ গজব করে দিব কিন্তু। ও, কইয়া আইলাম তো আপনার, আমার দুলাভাই ভিতরে দিবা। ও, আচ্ছা। দেখছো নি? ঠিক আছে, ঠিক আছে। পারে না রে, পারে না, ফোনের সামনে ফালতু করি। তুলুন না তো, আমি তো ওরকম তুলুন না। তুমি কেন ফালতু লাইলে দেখি তাহলে? ওটা। আমার বেটা। বেটা পছন্দ করি না। জি। কোন আব্বায় কইরাম কিতা? জি আব্বা, হোক আব্বা। আব্বায় কইলে আমি না রে, যখন কইনা দেখি আইছে, ওই, ওই, ওই। কইনা পছন্দ লাগছে। তোমার পছন্দ যদি লাগছে। পছন্দ লাগে। আমি না দেখি পছন্দ। না, না। ও তোমার যদি পছন্দ লাগি যায়। লাগি যায়, লাগি যায়। ওখানে কথা। বিয়া হইছে তো। বিয়া, ওই যে, ওই যে, ওই যে। আপনার মধ্যে দিলে, আমার কাছে, আমার কাছে না, হ্যালো আব্বা, আমার কাছে দায়িত্ব নিয়ে সাইড দিন না, ইনশাআল্লাহ হয়ে যাবে। কোনো জায়গায় থাকতে তো না। যে জায়গায় থাকতে বলতে না, আমার ইয়া হইব। আটকি তো না। তে আর কথা হলো ফাইনাল লাগি যাবে। তুমি গেলে বিয়া মাথা। ফাটি যাবে। কাগজে না লিখে দেবো, এটা তো একটা বেয়াদবি হয় আব্বা। আপনি হলে আমার কথা কথা বেয়াদব করুন। আমি হলে মাতিলে মতি নয়। কিন্তু কথা আমি আপনি বেয়াদব করুন। ওকে। জি। আইছো যখন বাড়ি গরু, ওই যে রাতে আমি তো করবো, খাবো না, চলে আমার। আব্বা, ফ্লেক্সি বলি, 200-300 টাকা আমার কাছে দিন না। আমি ইংলিশ কল জানি না, আমার দোকানটা হে চালাইতো, রজবে চালাইতো। আচ্ছা, দোয়াই নে। ইয়ো, দোয়া দে। আমার তো নাম্বার 500 টাকা গিয়ে চালিয়ে দিছে। 500 টাকা তো হইতো না, কয়দিন থাকবো? আমরা কয়দিন থাকবো? থাকবো কয়দিন তুই? তো করুন না কেন? কয়দিন থাকবো আমরা? থাকবো তো ভাই, যতদিন ধরে বিয়া না হয়। ওই। ও, আবার 500 হইতো না। আচ্ছা, 1500 টাকা দিন যান। আচ্ছা, আচ্ছা। ফ্লেক্সি, মেনে দিন না যে। আচ্ছা, আচ্ছা, আচ্ছা। ফ্লেক্সি লোড দিব না, তোমার 1500 টাকা লাগবে। জি, জি। আর এখন যাও, গিয়া রেস্ট করো। বুঝছো নি? আর ওই যে কাপড় দোকান, কোন দোকানো দিতা? মধুবন আমার একটা দোকান পরিচিত আছে। আমরা চেঞ্জ করি। আমরা হুনো, হুন থাকি বাজার করে লিমু, বুঝছো নি? আর মধুবন কোনে? জি, জি। তোমার পরিচিত দোকান। পরিচিত একটা দোকান আছে। আর জিও আছে, আব্বা, ওই যে জিও, যে সোনার যে পরিচিত আছে। আচ্ছা। সব আমার ওই, ওই, ফুরুতা উতা লইয়া আইছে। কমপক্ষে ঘুরে লইয়া আইছে, কে খালি খান্দে। ইয়ালা, পায় না, তোমার লাগবে, লাগবে। ও, ও, ওই তো না, আব্বা। আও। এগুলো খাওয়ায় না নি, এটা খান্দে কিতা লাগে? না গো, মাই বিয়া উপলক্ষে তা কত মেহমান করলা। ও বেটা, হুনো দেখো। তোমার বনি জামাই বেটা অইলো গিয়া মাথা গরম, বুঝছো নি দেখো? তুমি যেখানো কইনা দেখছো, তুমি তো দেখছো তোমার পছন্দ লাগছে। এখন দেখো তো যে ফাইনাল মাত কথার সময় তুমি আব্বারে কেন নেওয়ার দরকার নাই। আব্বারে না নিয়া তোমার মামুতি হিসাবে নিবায় গি তোমার বনি জামাইরে। নিয়াও রে হুতনানি তুমি সুন্দর হালতে বিয়াটা গাইলাও। আর নাইলে রে হুত একটা রাগ গুসা করিয়া যাইবো গি রে। বিয়া থাকতো নায়। বুঝছো নি? পারবায় নি? আব্বা, তাইনর অভ্যাস আমার জানা আছে। এবার আমি তাইনরে সাইজ করমু। জি অয় চাচাজি, আপনার দামানরে একবার সাইজ না করলে অইতো নায়, ভাইসাবে ঠিক কথা কইছইন। আমার দামানরে সাইজ করতায়? কিতা বেটাইন, তুমরা কুনু বুদ্ধি বার করছো না কিতা? যুদি কুনু বুদ্ধি শুদ্ধি করি আমার দামানরে জুইত করতায় পারো, দামান গুতা যুদি আমার বালা অইযায় রে বা, ওটা এক দূর আমি খাইছলতটা বাদ দিলাই, তে আমার আব্বার কুনু আপত্তি নাই রে পুত, অউ ব্যবস্থা তুমরা করো। চাচাজি, আপনে চিন্তা করইন না জানো, ভাই আর আমি মিলিয়া আমরা একটা প্ল্যান সাজাইছি, তানরে ইবার একটু সাইজ করা লাগবো, বেশি মামলতিগিরি তাইন করিলাইন, তানরে একটু সাইজ করতে অইবো। অউ ঠিক আছে রে, যদি বুদ্ধি করিয়া তানরে একটু তান নরম করতে পারো, জীবনে আর কুনু কারণে তাইন মামলতি অওয়ার আশা করে না। জি, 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 তান মামলতি সারাইতে অইবো। অউ কৌশলটা কর, হুনি হুনি রিনা রুমো গেছে। আচ্ছা, ও ওই, ওই, মাততাম। ই অইছে। তালই সাব, আমার পরিচয় আপনে পাইছইন নি তে? জি অয়, পাইছি। আপনার হউরেও ফোন দিয়া কইছইন আপনে তারার পরিবারর মামলতি। ইখান ঠিক, একেবারে ঠিক কথা কইছইন, বুঝছইন নি? ইখান ঠিক কথা কইছইন, বুঝছো? আর একটা কাজ করবা, যেহেতু বিয়া শাদির ব্যাপার, আর ওই যে কুনান থাকি আপনে কইন্যার কাপড় কিনতা, কুনান থাকি ও স্বর্ণগুলা কিনতা, কুনানো কিতা কিনতা, কুন সেন্টার বুক দিতা, ইতা দায়িত্ব সব আপনারাও আমার উপরে লইবা। বুঝছইন নি? মামলতি যখন অইছি, উভয় পক্ষর অইল। কিতা কও? তুমার সমস্যা আছে নি কিছু? অয়, আমার হালা কিন্তু মাতইন কম তাইন, বুঝছইন নি? এমনে খুব ভালা মানুষ, মার প্রাণ। ওই যে চুরট টুরট কেউর সামনে খাইন না। ইতা বেয়াদব না, ইটা কইতাম না। বাবাজি, আমার ফুরিরে যদি আপনারার পছন্দ লাগে, তে আপনারার কিছু যদি চাওয়া পাওয়া থাকে, তে আমারে কইতা পাররা। জি অয় বাবাজি, যেহেতু দামান বেটা অইছইন গিয়া আমার ফুয়ার ফ্রেন্ড, তারা একলগে এক রেস্টুরেন্টো চাকরি করইন। যাই হোক, অখানো আমার জানা যে আপনারার যদি কিছু চাওয়া পাওয়া থাকে, তে আমরারে কইলাউক্কা, সরাসরি যেহেতু আছি আমরা, জানলে আমরার একটু ভালা অয় আর কি। ও, না, washing machine, fridge, fan tan, ইতা আছে, টেলিভিশন আছে, যেন বাইরে আনছি, ইতা সব টেকা দিবা, আমি লইমু না আস্তে। খবরদার, আব্বা ইতা না করছইন, ইতা কুন্তাও মাতবায় না। হে কিতা কয়? হে কিতা কয়? আমরার তো খালি কইন্যা অইলে অইছে। আর ইতা অত দি কিতা করতাম? দৌড় যা। ইতা কম আছে নি? দৌড় যা। আফা, দুলাভাইরে কউক্কা, আমার জিনিসপত্র কিচ্ছু লাগতো নায়, দরকার নাই। দেখছো নি, হে কিতা কইছে? হে কইছে হের যৌতুকর দরকার। ইয়া আল্লাহ, নয়া কিতা তাই কিতা মাতো? যৌতুকর দরকার নাই। নাই নি, নয়া দামান অইলে ইতা মাতইন। আপনারার ফুরিরে বিয়া দিতা। আপনারা খালি দিলাইবা কিলা? রাইতরে ঘুম লাগবো নি কিচ্ছু না দিলে? আপনারার টুকটাক যেটা আপনারার মসরে দিবা, সমস্যা নাই। মাতো কেনে? মাতো তে। হুনো বাবাজি, কেউরও ফুরি ভাতিজিরে বাবা খালি দিন না। আমার সাধ্য অনুযায়ী অবশ্যই আমার ফুরিরে যাও পারি দিমু। না, না, ঠিক আছে, ই তো যা তৌফিক আর মান দিবা, ইখান আমরা বুঝছি। আপনারার যে ও যে দেহ তাই কইলজা মুটা, ইগুর প্রমাণ আপনারা দিলাইছইন, বুঝছইন না নি? আমরাও দামান্দর পক্ষ থাকিয়া ও সোনা 10 ভরি গিফট হিসাবে কইন্যারে দিমু। গিফট, গিফট, বুঝছইন নি? মনে করউক্কা আমি ইগুন দিলাম, না কিতা? জি, জি, ঠিক। এই যে ও জিনিস বুঝছইন না নি? আর কাবিন আপনারা লেখাইতা তো কাবিনো সব দ্বন্দ্ব লাগে। আপনারা যা মনে কয় কাবিনো লেখাউক্কা, 50 লাখ টেকাও লেখাউক্কা কাবিনো, কুনু সমস্যা না, বাস তো আর আমার হামাইতো না ভবিষ্যতে। আপনারা ও ব্যাপারে একবার উঠাক, সমস্যা নাই। কিতা কও? ইয়া, তুই মাথাটা দিলি না এনে, সমস্যা নেই। তুমি কাবিন কত কইছো? না, আবার তো 50 লাখ কইছি, বেশ কম টাকা করতা পারইন, বাড়াইতা পারইন, কমাইতা পারইন। এত টেকায় পাইবো? আল্লাহ মাবুদ, কিন্তু তুমি ইতা আমি ইতাম না, বাস মাইলে তারা মাইবে। ইতা লইয়া তো মাত লাগে নি, ইতা তো নগদ দেন না। রে বাবা। মাইলে না। কিতা কও? আফা, তুমি বেশি বুঝাত যাইও না। দুলাভাই যেবলা মামলতি, তাইনে কারবার করবার লাগি দিলাইবা। দেখছো নি? আপনারার কইলজা কইছলাম, দেহ থাকি বড়। দুনিয়া থাকি বড় আমার হালার কইলজা। আমি মামলতি যে কর, আমি কারবার করতাম আপনারার লগে। ওই বাবাজি, আপনে যখন আমার বাড়িত পাড়া মারছইন, তখন আমি বুঝতা পারছি আপনার বাড়ি আপনার একটা সম্মান আছে। ওই বাবাজি, আমরাও চিন্তাধারা কররাম, ভবিষ্যতে আমরার ফ্যামিলিরও মামলতি আপনারে বানাইতাম। আপনে যেখান কইবা অখান, আমরার কুনু অসুবিধা নাই। কত কইছলাম? 50 লাখ টেকা কাবিন, আরো 10 লাখ বেশি দিলাম। কিতা? এসকি মারিও না, টেকা তো তুমার নাই। 60 লাখ টেকা থাকি দাও কাবিন, মানুষ ভালা তো, আমার মানছুন। না, না, ও দেখছো নি? সমস্যা নাই, সমস্যা নাই। আর সোনা কত করি দিতাম কইছলাম আমরা? আমি তো ভুলি গেছি। 10 ভরি কইছলাম। স্মরণ শক্তি কম। 10 ভরি কইছলাম। ওই তো না। আর 5 ভরি বাড়াই লাগবে। ইটা তো মানুষ তো তুমার মানুষের কাছে থাকবো। বাবাজি, আপনে যেলা কইবা, ওলা আমরা রাজি। আমরার কুনু মাত নাই, আপনার উপরে কেউ মাততো পারতো না। আপনে ফাইনাল করতা সবটা। আলহামদুলিল্লাহ। জি না, আমি তো আছি। আলহামদুলিল্লাহ, সমস্যা নাই। মাই গো, তুমি থাকলে তো হইতো না। আমারে বোন, দুলাভাই হিসাবে, ভাই হিসাবে দেখবায়। কে তুকায়, কে তুকায়। ভাই হিসাবে দেখবা। মায়া বেশি পাইবা। দুলাভাই না, ভাই হইলে বেশি মায়া। দেখি, বাবু কত সুন্দর। না, অইতো না রে, ফোনটা বেশি না, অইতো না। হ্যাঁ? আর 5 মিনিট কথা। কিতা যে বিষয়, তারা কিতার লাগি বিয়াটা না করলো? আমার গেছে মনে হয় তুমি যে ফুরিরে শপিংয়ে পাঠাইছিলায়, নিশ্চয় তারা কেউ দেখিলাইছইন। হঠাৎই তারা কিতা ভাবছইন, বিয়াটা না করছইন, আমার গেছে লাগে। তুমি কিতা আন্তাজি ভাবলে অইবো না কিতা? যদি ইলাখান কিচ্ছু অইতো, তে তো তারা আমারে ফোন দিয়া কইলো নে, দামান্দেও বালা ফোন দিয়া কইলো নে, বুলে গো, হরি ডাকো, কাজী চাচা ডাকো, বুলে গো, মাই, আপনার ফুরিরে দেখলাম শপিংও। ইলা তো কিচ্ছু তারা কইলো না, তো তুমি আন্তাজি ভাবলে অইবো নি? দেখো আরো কুনু জাগাত নি কুনু গলত আছে। ও, তারা খাইয়া কাম নাই, তুমারে ফোন দিয়া কইবো যে তুমার ফুরিরে আমি শপিংও দেখছি না নি? আমার মনে হয় ওটু অইবো ঘটনা, তারা শপিং হয়তো দামান্দে দেখছইন না, তার আত্মীয় স্বজন কেউ দেখছইন। হুনো, আইডিয়া করে কুনু কিচ্ছু কওয়া যায় না। আগে জিনিসটা বুঝতে অইবো, কতখান আমরা যে একটা ভাবরাম, ইটা ওলা নি না অন্য কুনু লাখান, ইগু আগে বুঝতে অইবো। আমরা তো এক লাখান ভাবরাম, তারা তো অন্য সমস্যাও কইতে পারে। আমরা তো আর একবারে কনফার্ম অই গেছি না যে আমার ফুরি শপিংও যাওয়ার কারণে বিয়া ভাঙ্গি গেছে, ইলা তো কিচ্ছু নায়। এরে হুনো, মানুষে নানি বিয়া শাদি ভাঙতে অইলে ডাইরেক্ট কিচ্ছু ভাঙ্গিয়া কয় না, যে কুনু একটা উসলত দেখাইয়া বিয়া ভাঙ্গে। তুমি কিতা কইতে চাইরায়? আমি তো কুনতা বুঝরাম না। আমরা ইখানো উসলত কিতা? কিতার লাগি তারা বিয়া ভাঙলো? আন্তাজি মাত আর আন্তাজি কথা। আখলে কিচ্ছু জোয়ার না। পয়লা ফুরির বিয়া। কিতার লাগি যে তারা বিয়াটা ক্যান্সেল করলো। অখন ফুয়ার গেছেও আমি কিলা মুখ দেখাইমু? আর ফুরি বুতায় মনে মনে একটা কষ্ট পাইবো। আমি তো চিন্তা কররাম, ফুরিটার বিয়া লইয়া কত আশা ভরসা করছিলাম, সব আশা ভরসা অখন পানির লগে মিশি গেলো। কিতা যে করতাম, আর কেনে যে তারা ইতা করের, ইখান তো বুঝলাম না। যদি তারা কইতো, তে না অইলে আমরা একটা ব্যবস্থা নিলাম অনে, অন্য সিস্টেমে গেলাম অনে, যেলা তারারে রাজি করানি যায়। যাও, ইতা বাদ দেও। অখন ফুরি কুতা কয়, ফুরি কিতা করে? ফুরির অবস্থাটা কিতা? ফুরি আর কিতা কইতো? পয়লা প্রথম আইয়া আমার ফুরি গুতারে তারা দেখছিল, আর পয়লা প্রথম দেখা তো বেড়া লাগি গেল গি। আমার ফুরি আর কিতা করবো? মনটা খারাপ করিয়া বিছনাত হুতি রইছে। ইয়া আল্লাহ, আমি তো আমার জানা মতে জীবনে কেউর ক্ষতি করছি না, তাইলে আমার লগে কিতার লাগি ইলা অইলো? জীবনের প্রথম আমার বিয়া ঠিক অইছে, প্রথম দেখাতেই আমারে না করি দিলা। না জানি আমার জীবনে কিতা অইবো। আল্লাহ গো, তুমি জানো, তুমি সব কিছুর মালিক। আল্লাহ, আমি কত বড় মুখ করিয়া আমার বন্ধু বান্ধবরে কইছি আমার বিয়া ঠিক অই গেছে। আল্লাহ, তুমি আমার সম্মান রক্ষা করো, তারার কান্দাত যেন আমি শরম না পাই, ছোট না অই। আপনাদের ভিতরে কোনো বিষ আছে নি? কিতা কম না আছে নি? কিতা করতায়? ও বাবা, খাইয়া করতাম। ও, না, জানো মাত। ও দেখো, মাথা জুইত অইল নি রে বাবা। আব্বা, এছাড়া তো আর কোনো পন্থা আমি দেখলাম না, আব্বা। আপনারা আমারে দায়িত্ব দিলা। 50-60 লাখ টাকার কাবিন, 50 লাখ দিলে অইব। 60 লাখ তো অইছে কাবিন, 50 লাখ দিলে অইব। সোনা 15 ভরি, 5 ভরি বাড়াই দিছিলাম পালা। আমি তো অপরাধ করছি? ও বাবা, তুমি অপরাধ করছো, ইটা তো কেউ কর না। অখন হে হুট করি সিদ্ধান্ত নিছে, হে বিয়া করতো না, তার কিতা প্রবলেম দেখায়। অখান আপনে জিকা করইন না কেনে? অখান জিকা করউক্কা, কোন কারণে বিয়া অইতো না? দরকার অইলো। জিকা করউক্কা। মিনা। কার লগে ফোনো মাতলো লন্ডন? মাতিয়া আইয়া আমারে আর শাইলারে কয়, "আব্বা, বিয়া ক্যান্সেল করউক্কা, বিয়া করতাম।" তার লন্ডন মামলতি কোথা থাকে? আপনে ভাই, তোর ভাইর লগে মাত, তোর ভাইর লগে তুই মাত। মিনা, সমস্যা কিতা, হ্যাঁ? তুমি তো কইলায় ওটা যে কইনা তোমার পছন্দ অইছে, তার লাগি তো আমরা মাতলাম। এখন কেনে কও যে কোন জায়গা? তুমি মাতো। এখন কেনে কও যে ইখানো বিয়া করতে? করতে না। তো কিতা আমি করতাম? ও বাবা, ছি। কিতার লাগি রে পুত, বিয়া ক্যান্সেল করতায় কেনে? তোমার সমস্যাটা কিতা? কইবায় নি আব্বারে? আব্বা, কিলা কইতাম, শরম করে তো। ওরে বাপ রে বাপ, ওরে বাপ রে বাপ, বাপ রে বাপ। কইন্যা দেখাত একলা গেলাগি, তখন আর শরম করের না। অখন আমারে গাছো তুলিয়া মই হরাইলা, অখন বেটা বিয়া করতায় নায়, অখন শরম করে তোমার, নায় নি? বাপ, আব্বা, গলা টিপ মারি ধরিয়া ভিতরর কথা বার করউক্কা। ইয়া আল্লাহ, হকলতার মাঝে চিল্লাইও না। আমরারে বুঝবার দেও, আমার ভাইয়ে কেনে হুট করি কইলো যে ইখানো বিয়া করতো না। ও আব্বা, তুমি কুন্তা মাতো না কেনে? আমি আর কিতা মাততাম গো মাই, কও চাই। যা মাতার তো সকলতা তো দামান বেটায় মাতিলিরা, বেটা মামলতি, বেটায় বুঝ বাবা না। আমি ইতা বুঝমু নি, কও চাই। ওফ, কিতা রে বা তুই কস না রে বা খুলিয়া রে বা, বাপরে যে কুনু বিষয় খুলিয়া না কইলে তুই তো জানোস বাপও জানো শান্তি পাই না। বাপরে বিষয়টা বুঝাইয়া করবা, কেনে তুই বিয়াটা করতে নায়। আব্বা, এখন তো আমার একটু প্রবলেম আছে। আমার ও প্রবলেমটা কিতা? কিতা ফ্রেন্ড কিতা? কিতা? ফ্রেন্ডে কইছিল ফাটাইতো, এবলা হে একটু সমস্যা। কিতা ফাটাইতো? কিতা দেখো? কিতা ফাটাইতো ফ্রেন্ডে? 20 কেজি সোনার পয়সা আর ওটা টাকা পড়ে গেছে নি? সর্বনাশ। তোমার ফ্রেন্ডে সোনা 20 কোটির পয়সা ফাটাইতো আছলো। আর ওগি এখন ফাটাইতো পারতো না, না? ওখান নাই। আগে কথা দেয়, কথা দেয়, আগে ওখানে কথা দেয়, ফ্রেন্ডে। ও বাবা। এই তিন ধরনের ফ্রেন্ড আব্বা। আচ্ছা, আচ্ছা, তুমি আব্বার কথাখান বুঝো রে। আচ্ছা, ফ্রেন্ড হুম হুম করে না, আমাদের কি? ইয়াল্লা, ও, নাই তো না, সমাধান আছে, সুন্দর সমাধান আছে। ও সমাধান? কেনে বিয়া অইতো না বেটা? ওই ও। সোনার লাগি বিয়া অইযিবো নি? জি না, ঠিক আছে। আপনি গর্জিও ঢুকা, আপনি গর্জিও ঢুকা। ওই। আমার ফুয়ার ফ্রেন্ডে কইছে সোনা 20 ভরি দিত। ও। ওর উপরে নির্ভরশীল অইয়া মনে হয় হে বিয়া খাড়া অই গেছে। ওই, ওই, বুঝলাম। এখন দিত পারে না, এক মাস বাদে তো দিত। ওই, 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 ওই। আমি চিন্তা করি না কিতা লাগি, আমি মনে করি আমার ফুয়ার চেয়ে বড় ফুয়া অইলো গিয়া আমার বড় দামান। ইটা আমি বুঝলাম তো। আমার বড় দামানে আমি সবসময় মামলতি মনে করি। জি, ঠিক আছে? জি, জি। যেলা সুন্দর করি মাতিয়া গুছাই গাছাই এর বিয়া গাটাই আইছো, তাড়াতাড়ি ফালাই আইছো। ওলা বড় মুখ কইরা নাই বেটা দামান। জি। কুনাখান তনে সোনা, 15-20 ভরি আনি। ঠিক। আইনা, তুমি। আইনা না আইনা বিয়াটা গাইলাম। বুঝছি না, আব্বা। ঠিক আছে না নি? আব্বা, শেষ না। তোমার কথা কইলাম বেটা। ফানি খাইতে নি? আব্বা, কিতা কইলা বে? আব্বায় কইছইন, তুমি সোনা আনিয়া দিতা। তুমি সোনা আনিয়া দিবা, আমার ভাইর বিয়া অইবো। ও, কথা বদলাই। ভালা লাগে। ইয়াল্লা। ফানি খাইতে নি? ও বেটা, আমার কিতা রে? কোনো সমস্যা নেই। কথা উর্দু করো। ও বাবা, আচ্ছা, কথা উর্দু করতে তো সমস্যা নাই। সব তো নাটক করবে বাবা তুমি। ও বাবা, এই বিয়ার মাতর মামলতি তুমি নাই। জি। আমার ফুয়ায় তো কথায় কথায় কয় আমার দুলাভাই মামলতি। বুঝছো নি? আমার দুলাভাই এই বিয়া সবটা খাইল। ক্যান্সেল করতে অইলে তো রে বাবা তোমারে লাগে। তুমি বাতিল করতে অইবায়, আব্বায় তো পারতাম না। বাতিল। কইন্যার বাড়িত তোমারে চিনে। আব্বা, আমার বংশেও 20 ভরি সোনা আচ্ছা, সোনার পারতাম না, পারতাম না। আমার ঘর ভাঙ্গা, কুত্তা ভাই আমার, ও ভাই, একটা দোকান, বুঝছো নি? আচ্ছা। আমার মামু, তুমি একটু স্থির হও। মামু, তুমি বলো, পারতাম না। বাবা, তুমি একটু স্থির হও। আমার দায়িত্ব থেকে, শান্তি, শান্তি। ও, আমার দায়িত্ব থেকে আমার দায়িত্ব থেকে আচ্ছা, ঠিক আছে, হরি গেলাম। ঠিক আছে, মানলাম। মানলাম তোমার 20 ভরি সোনা দেওয়ার ক্ষমতা নাই। 20 ভরি সোনা দিতে অইলে টেকা 30 লাখ টেকা লাগে। তোমার ফুরি রে বাবা। ও বাবা, মানুষে জনপ্রতিনিধি কারে বানায়? যেগুর আছে। ইখান দেখি আবার বুঝো রে। এখন তুমি যে জনপ্রতিনিধি অই যাও গিয়া, যাই, আমার দায়িত্বটা কিন্তু আমি করছি না নি? হরি গেছি তো। হরি গেছি। আর কুনাখানো রে পুত জনপ্রতিনিধি অওয়া যায় না। ও যে তুমি মামলতিগিরি করিয়া, হালার বিয়াত আইয়া দুলাভাই মামলতি অইলে, মামলতিগিরি করিয়া বিয়ার সকল দায়ভার তোমার কান্দো লইলে। আচ্ছা। এখন তোমার হালায় বিয়া করতে পারে না, 20 ভরি সোনার লাগি, তুমি 20 ভরি সোনা দেওয়ার ক্ষমতা নাই। নাই। তে তুমি মামলতি অইয়ার কুনু লাভ আছে দেখো? আর জীবনে কইও না দুলাভাই মামলতি। তোমা, তোমা।